শিবলু, জি, জি। হ্যাঁ? বিদ্যুৎ, সেলিম, জি, জি। আর? অকরানির ফুয়া। এরপরে আরো আছে শাহিন, বিএমপি করে আজিজ। জি, জি। এরা পাক্কা মানুষ আছিল। ইগু জানি না, অনো জোয়ার একটা বোর্ড আছে শ্রাবণীর। জি, জি। আমরা জানি না। ও বোর্ডটা গতকালকে রাতকে নিব্বে রেইড দিছে। জি, জি। আর আমরা ছাত্রলীগ করি, যুবলীগ করি, আমরা খান্দাত অবস্থান, গতকালকে রাতে না দিনে রেইড দিছে ডিব্বে। ডিব্বে। আর মেয়র সাবর অবস্থান আমরা উবা। তারা হয়তো মনে করছে কি, ভাই, এটা আমরা কোনো আঙ্গুল দিছি। জি, জি। কিন্তু আমরা ইগু এক জারাও জানি না। জি, জি। আজকে বিকালে রেইড দিছে, আর আমরা অনো গিয়া বইছি সন্ধ্যার পরে। জি, জি। আর ও সময় তারা তাৎক্ষণিক আইয়া দাও লইয়া আছে। সাতটা, আমারে তিনটা সেট মারছে আতো, মাথা বাদে আমার আত পড়ি গেছে মাটিত, আমি আত লই আইছি। বন্দুক আছিল দুইটা আমি দেখছি। জি, জি। দা আছিল, J5 আছিল। যদি আমি দুইটা দাঁত ধরতাম না, তে আমরা সবরে ছেতাইল নে তারা। জি, জি। বন্দুকটা কার আতো আছিল? বন্দুকটা আছিল শিবলুর আতো একটা, সেলিমর আতো একটা। কার আতো? সেলিমর আতো একটা, শিবলুর আতো একটা। শিবলু কে? সেলিম 8 নম্বর ওয়ার্ড যুবলীগর পদো আছে, কোন পদ তার আছে। জি। আর শিবলু কোন পদ নাই জানি না আমি, কিন্তু হে এমনে যো। তারা একটা ঘটনাস্থলে গুলি করছিল নি? গুলি করছে না, বন্দুক বার করছে। বন্দুক বার করিয়া তারা এমনে আত দি তুলা দি রাখছে, আর বাদে ছেতাইছে। এরপরে আমার মাথাত মারছে আরো কয়েকটা সেট। বিদ্যুৎ ইনজুরি, আমি ইনজুরি, আরো আছে আমরার কয়েকজন ইনজুরি। কিন্তু আমরা ইগুলার সাথে জড়িত না বা আমরা ইগুলা জানি না, আমরা ইগুলার লগে কোনো সময় তো নাই, বাদ হাজর লগে। আমরা যদি জানতাম এরা ঝামেলা করবো, তইলে ইনো আমরা আইতাম না বা বইতাম না। কারা এরা, কারা? এরা অইলো মদিনা মার্কেট তার বাসা, রাকিব আলীর রাস্তাত, শিবলু তার নাম। এ কিতা করে? এই বোট থেকে হলো জুয়ার বোট চালায়, এই সব যা বাদ কাম আছে সব তার দ্বারা সম্ভব। যুবলীগ করে। এর মধ্যে আরো আছিল শাহিন একটা ফুয়া, মদিনা মার্কেট তার বাসা, কুনানো জানি না, আজিজ, ডালিম, এরাও আছিল, এটা মিলিয়া তারা জো করছে। এরা মানে তারা মারামারিও তারার মেইন কাম। বুঝছি। আমরা এই জায়গাত মোটামুটি আমরা একটা মিছিল লইয়া আমরা মোটামুটি জায়গার একটা অবস্থান সিলেক্ট করছি আমরা আনোয়ারুজ্জামান চৌধুরীর একটা ইউনিট হিসাবে। আর আজকে আমরা সেই অবস্থানও আমরা সন্ধ্যার লগে লগে আমরা বন্ধু বান্ধব 8-10 জন জমায়েত হইছিলাম। আর কিছুক্ষণ পরেউ রানা আহমদ শিপলু আর সেলিম, এই ছাত্রদলর ডালিম আর আজিজ, সায়েম, এই নাজমুল, আলামিন, আরও কিছু বেশ অস্ত্রধারী, দেশীয় অস্ত্র এবং দুইজনর আতো দুইটা আগ্নেয়াস্ত্র আছলো, এই রানা আহমদ শিবলুর আতো আর এলাকার পিস্তল আছলো দুইজনর আতো, তারা এই আমরার উপরে হামলা করছে। আর আজকের যে তারা শুক্রবার যেটা করছে, তারার বোর্ডও এই ইনো শ্রাবণীর মুখো আপনারা জানেন যে দীর্ঘদিন থাকি মনে হয় একটা জুয়ার বোর্ড চলে। জুয়ার বোর্ড ইনো আজকে 3-4 বছর থাকি চলে, পুলিশ রেবে সব বাহিনী অভিযান পরিচালনা করে। আজকে এখন 10-15 জন নিছে, এইগুর পরিচালনা আছলা রানা আহমদ শিপলু। আর তাইন তাইন মনে করছেন যে আমরা এইগুর এই যে ঘটনার সূত্রপাত বা কোনো ইন্ধন আমরার আছে, আসলে এই ধরনের কোনো আমরার গেছে কোনো সূত্রপাত নাই। আমরা ইনো গ্রুপিং ভাবে আমরা আনোয়ারুজ্জামান চৌধুরীর একটা ইউনিট লইয়া আমরা ইনো অবস্থান আছি। আর আমরার উপরে অতর্কিতভাবে এই হামলা করা হয়েছে দেশীয় অস্ত্র এবং আগ্নেয়াস্ত্র লইয়া। পাঁচজন বন্ধু এমন সময় আইয়া তারা মুখোশ বান্ধিয়া, মুখ বান্ধিয়া তারা আইয়া মারে। ভাই, আমরা কিচ্ছু জানি না ভাই। কইতে পারো, তারার লগে আমরা কোনো লাগও নাই। ভাই, আমরা তো কইতে পারো না, তারা কোন দল করে, তারা কিছু। তারার লগে আমি দেখছি ছাত্র দলের কিছু কটা পয়েন্ট আছে, তারা পুষ্টের মানুষ। শাহিন, আজি যারা টিকিট কয়েকদিন আগে করছে, তারা খুব ভালো আছে। তিন চারটারে চিনি।